오늘은 심각한 뉴스를 가져왔습니다. 야간 근무 휴게실에서 코를 고르며 잠을 잤다는 이유로 동료를 잔혹하게 살해한 20대 물류센터 직원에게 중형이 선고됐습니다. 광주시 광산구 쿠팡 물류센터에서 살인 사건이 일어났습니다. 45살 정모 씨가 동료 직원인 20대 남성 윤모 씨가 휘두른 흉기에 찔려 숨진 겁니다. 당시 범행 동기로 휴게실에서 코골이 문제가 시비가 돼 살인을 저지른 것으로 전해졌습니다. 지난 1월 새벽 쿠팡 휴게실에서 코 고는 문제로 숨진 정 씨와 윤 씨가 언쟁을 벌였고 이 다툼 때문에 관리자와 개별 면담을 하게 된 것에 분개한 윤 씨가 물류센터에서 일하고 있던 정 씨를 찾아가 흉기를 휘두른 겁니다. 코골이 때문에 이런 비극적인 사건이 일어나다니 정말 안타까운 일이 아닐 수 없습니다. 코골이로 고통받는 본인의 건강과 주변을 위해 따뜻한 관심과 치료가 필요한 이유입니다.